राम नमस्कार, मैं हूं नाजिश रज़ा, आपका स्वागत है केपी न्यूज़ 24x7 में। आज फिर तेलंगाना बजट जारी रहा। वहीं तेलंगाना के वित्त मंत्री हरीश राव ने आज बजट पेश किया है। 2023 से 2024 के लिए 2.90 लाख करोड़ रुपए कर मुफ्त बजट पेश किया, जो पिछले साल 2.56 लाख करोड़ रुपए था। उन्होंने BRS सरकार के मौजूदा कार्यालय का आखिरी बजट पेश करते हुए कहा 2.11 लाख करोड़ रुपए और 47,525 करोड़ रुपए की आमदनी और खर्च का अनुमान लगाया है। FY23 में वे 1.89 लाख करोड़ रुपए और 29,724 करोड़ रुपए थे। वहीं राज्य विधानसभा में अपना चौथा बजट पेश करते हुए हरीश राव ने कहा कि 2023 से लेकर 2024 के बजट में प्रस्तावित कुल व्यय 2,90,396 करोड़ रुपए, राजस्व व्यय 2,11,685 करोड़ रुपए और प्रस्तावित पूंजीगत व्यय 37,525 करोड़ रुपए है। वित्त मंत्री ने कहा बढ़ती खपत और निवेश के स्तर के साथ तेलंगाना और GDP की वृद्धि वैश्विक मंदी के खतरे के बावजूद उच्च विकास के लिए तैयार है। हरीश राव ने कहा कि तेलंगाना ने 8.5 लाख की छोटी सी अवधि में महत्वपूर्ण प्रगति हासिल की है। उन्होंने दावा किया कि कल्याण और विकास दोनों में तेलंगाना पूरे देश के लिए एक रोल मॉडल बना। वहीं हरीश राव ने आगे कहा है आर्थिक मंदी और कोरोना महामारी के कारण पैदा हुए दिक्कतों के बावजूद तेलंगाना उनके प्रतिकूल प्रभाव को झेलने में समक्ष रहा और एक मजबूत आर्थिक शक्ति के रूप में उभरा। केवल तेलंगाना सरकार ही अपनी अर्थव्यवस्था को प्रभावी ढंग से प्रबंधित करने और संकट के समय भी बड़े पैमाने पर कल्याणकारी कार्यक्रमों को लागू करने में समक्ष रही। वहीं उन्होंने आगे कहा कि 2014 से लेकर 2015 में 2019 से लेकर 2020 तक राज्य की औसत वार्षिक GDP विकास दर में 13.2% की वृद्धि हुई है। इसी अवधि में घरेलू उत्पादक की वृद्धि दर 10.2% पर कम रही। कोरोना महामारी ने वैश्विक अर्थव्यवस्था को बुरी तरह प्रभावित किया है, लेकिन तेलंगाना बहुत कम समय में इसको संकट से बाहर आया है और तेज गति से आगे बढ़ रहा है। बजट में 53,970 करोड़ रुपए की राशि को उधार के रूप में शामिल किया गया है, लेकिन केंद्र सरकार ने एक तरफा तरीके से 15,033 करोड़ रुपए की कटौती की और हमारी उधार सीमा को घटाकर 48,937 करोड़ रुपए कर दिया है। केंद्र का ये फैसला पूरी तरह से अनुसूचित और आकलन है। इस तरह की कटौती संघवाद को भी भावना के खिलाफ है और इस राज्यों के अधिकारियों का हनन किया है। हरीश राव ने आरोप लगाया कि केंद्र ने वित्त आयोग की सिफारिशों को पूरी तरह से लागू करने की परंपरा को तोड़ा है। आंध्र प्रदेश अधिनियम की धारा 94 के तहत केंद्र सरकार पिछड़े क्षेत्रों के विकास के लिए धन उपलब्ध कराएगी। हालांकि केंद्र सरकार प्रतिवर्ष 450 करोड़ रुपए का अनुदान जारी करना था, लेकिन 3 साल के लिए 1,350 करोड़ रुपए का अनुदान जारी नहीं किया। राज्य के वित्त मंत्री ने कहा विधानसभा को बताया कि नीति आयोग ने सिफारिश मिशन भागीरथ के लिए 19,205 करोड़ रुपए और मिशन काकतीय के लिए 5,000 करोड़ रुपए का अनुदान केंद्र द्वारा तेलंगाना को जारी किया जा सकता है, लेकिन केंद्र सरकार ने अब तक एक पैसे भी जारी नहीं किया है। आज के लिए इतना ही, मुझे दीजिए इजाजत, फिर मिलेंगे नई खबरों। పర్యావరణ పరిరక్షణలో ప్రతి పౌరుడు తన బాధ్యతను నిర్వర్తించాలనే ఆశయంతో ముఖ్యమంత్రి కేసీఆర్ గారు వినూతనంగా హరిత నిధిని ఏర్పాటు చేయించారు. ప్రజాప్రతినిధులు, ప్రభుత్వ శాఖలు, ప్రభుత్వ ఉద్యోగాలు, విద్యార్థులు మొదలైన వారి నుండి సేకరించిన విరాళాలతో హరిత నిధి ఏర్పడుతున్నది. తెలంగాణ ప్రభుత్వం 1,500 కోట్ల వ్యయంతో 13 లక్షల ఎకరాల అడవికి పునర్జీవం కల్పించడం జరిగింది. 11,000 కిలోమీటర్ల పరిధిలో అడవుల రక్షణ కోసం సరిహద్దు కంచెలను ఏర్పాటు చేయడం జరిగింది. తెలంగాణ ప్రభుత్వం అడవుల పరిరక్షణ కోసం తీసుకున్న చర్యల ఫలితంగా వన్యమృగాల సంఖ్య గణనీయంగా పెరిగింది. రాష్ట్రంలో పులుల సంఖ్య 26కు చేరింది. చిరుతల సంఖ్య 341 అయింది. అంతరించిపోతున్న అనేక పక్షి జాతులు తిరిగి ఊపిరి పోసుకున్నాయి. ముఖ్యమంత్రి కేసీఆర్ గారి మార్గనిర్దేశనంలో హరిత తెలంగాణ నిర్మాణం కోసం నిరంతరం పరిశ్రమిస్తున్న స్థానిక సంస్థల ప్రజాప్రతినిధులకు, అటవీ శాఖ సిబ్బందికి, హరిత సైనికులుగా పనిచేస్తున్న ప్రతి ఒక్కరికి హృదయపూర్వకంగా కృతజ్ఞతలు తెలియజేస్తున్నాను. అటవీ శాఖకు మరియు తెలంగాణ హరితహారానికి ఈ బడ్జెట్లో 1,471 కోట్లు ప్రతిపాదించడమైనది. విద్యారంగం విజ్ఞాన ప్రపంచం తలుపులు తెరవడానికి కావలసిన సాధనం విద్య. విద్య జ్ఞానంతో పాటు మనిషికి ఒక గుర్తింపునిస్తుంది, ఆత్మవిశ్వాసాన్ని పెంపొందిస్తుంది,
విద్యావంతులతో నిండిన సమాజమే అభివృద్ధి పథంలో వేగంగా పయనించగలుగుతుంది. విద్యా వికాసాన్ని సాధించిన సమాజాలు ఇతర రంగాల్లోనూ ముందంజలో ఉంటాయి. మన రాష్ట్రంలో విద్యా రంగాన్ని బలోపేతం చేయడానికి రాష్ట్ర ప్రభుత్వం చిత్తశుద్ధితో కృషి చేస్తున్నది. పాఠశాల విద్యతో మొదలుకొని విశ్వవిద్యాలయాల స్థాయి వరకు పటిష్టమైన అభివృద్ధి ప్రణాళికతో ముందుకు వెళ్తున్నది. పేద విద్యార్థులు చదువులో ముందుండాలంటే అది గురుకుల విద్య ద్వారా సాధ్యమవుతుందని బలంగా విశ్వసించిన ముఖ్యమంత్రి కేసీఆర్ గారు రాష్ట్రంలో గురుకుల విద్యకు పెద్దపీట వేశారు. రాష్ట్రం ఏర్పడ్డ తొలినాలలో 293 గురుకులాలు అరకొర వసతులతో అధ్వాన్నంగా ఉండేవి. వాటిలో 131,000 మంది విద్యార్థులు వసతులు లేమిని ఎదుర్కొంటూ చదువుకునేవారు. తెలంగాణ ఏర్పడగానే ముఖ్యమంత్రి కేసీఆర్ గారు నూతన గురుకుల విద్యాలయాల స్థాపనకు నడుం బిగించారు. నేడు రాష్ట్రంలో గురుకులాల సంఖ్య 1,002 వరకు పెరిగితే వీటిలో చదివే విద్యార్థుల సంఖ్య 559,000 పెరిగింది. అంటే ఎక్కడ 131,000, ఎక్కడ 559,000, అంటే దాదాపు 5 పెరిగింది. రాష్ట్రం ఏర్పడ్డ తొలినాళ్లలో గురుకులాల మీద బడ్జెట్ కేటాయింపులు 784 కోట్లుంటే తెలంగాణ ప్రభుత్వం ఈ కేటాయింపులను భారీగా పెంచింది. 2022-23 ఆర్థిక సంవత్సరంలో 3,400 కోట్లకు కేటాయింపులు పెంచింది. పేదలకు ఉన్నత ప్రమాణాలు కలిగి విద్యను అందించడం పట్ల ప్రభుత్వానికి ఉన్న నిబద్ధతకు ఇది నిదర్శనం. మన ఊరు మనబడి రాష్ట్ర వ్యాప్తంగా ప్రభుత్వ పాఠశాలల్లో మౌలిక వసతులను దశల వారీగా మెరుగుపరిచేందుకు రాష్ట్ర ప్రభుత్వం మన ఊరు మనబడి అనే బృహత్తర కార్యక్రమాన్ని అమలు చేస్తున్నది. ఈ పథకం కింద డిజిటల్ విద్యతో పాటు తాగునీటి వసతి, సరిపడేంత ఫర్నిచర్, ప్రహరీలు, కిచెన్ షెడ్లు, మరుగుదొడ్ల నిర్మాణం వంటి 12 రకాల అంశాల్లో పనులు చేపట్టడం జరుగుతుంది. రాష్ట్ర వ్యాప్తంగా 26,065 పాఠశాలల్లో 3 దశల్లో మౌలిక సదుపాయాల కల్పన కోసం 7,289 కోట్లు కేటాయించింది. మొదటి దశలో భాగంగా 9,123 పాఠశాలల్లో 3,497 కోట్లతో మౌలిక సదుపాయాలను కల్పిస్తున్నది. వీటిలో ఇప్పటికే చాలా స్కూళ్లలో పనులు పూర్తయ్యాయి. ఊరూరా ఉత్సవంలా సంబురంగా ప్రారంభోత్సవాలు జరుపుకుంటున్నారు. రాష్ట్ర వ్యాప్తంగా అన్ని విశ్వవిద్యాలయాల్లో మౌలిక వసతుల కల్పన, హాస్టల్ భవనాల ఆధునీకరణ మరియు కొత్త భవనాల నిర్మాణం కోసం 500 కోట్లు ఈ వార్షిక బడ్జెట్లో ప్రభుత్వం ప్రతిపాదిస్తున్నది. యూనివర్సిటీల్లో మౌలిక వసతుల కల్పన కోసం ఇంత పెద్ద ఎత్తున నిధులు కేటాయించడం రాష్ట్ర చరిత్రలో ఇది తొలిసారి. ఆంగ్ల మాధ్యమంలో బోధించడానికి అనుగుణంగా రాష్ట్రంలో ఉపాధ్యాయులందరికీ శిక్షణ ఇవ్వడం జరిగింది. ప్రతిష్టాత్మక సంస్థ టాటా ఇన్స్టిట్యూట్ ఆఫ్ సోషల్ సైన్సెస్ మన పాఠ్యపుస్తకాలను పరిశీలించి అభినందించింది. మన రాష్ట్రంలో 2,962 గురుకు ఇంటర్మీడియట్ కళాశాలల్లో 948,321 మంది విద్యార్థులు చదువుకుంటున్నారు. ఇంటర్ పూర్తి చేసిన విద్యార్థులు ఎంసెట్, నీట్, జేఈఈ తదితర ప్రవేశ పరీక్షలకు హాజరు కావడానికి కావలసిన శిక్షణను ప్రభుత్వం అందిస్తున్నది. రాష్ట్రంలో సాంకేతిక విద్యకు కూడా ప్రభుత్వం పెద్దపీట వేసింది. గత 8.5 ఏళ్లలో కొత్తగా 14 పాలిటెక్నిక్ కళాశాలలను ఏర్పాటు చేసింది. 2023-24 విద్యా సంవత్సరం నుండి రంగారెడ్డి జిల్లా మహేశ్వరంలో, భద్రాద్రి కొత్తగూడెం జిల్లా మణుగూరులో పాలిటెక్నిక్ కళాశాలలను ప్రారంభించబోతున్నది. రాష్ట్రంలో జేఎన్టీయు పరిధిలో 4 కొత్త ఇంజనీరింగ్ కళాశాలల్ని ప్రభుత్వం ఏర్పాటు చేస్తున్నది. వీటిలో సిరిసిల్ల, వనపర్తి కళాశాలలు ఇప్పటికే ప్రారంభమయ్యాయి. త్వరలో మహబూబ్ నగర్, కొత్తగూడెంలో ప్రారంభించబోతున్నది. తెలంగాణలో అభివృద్ధి చెందుతున్న ఫార్మా రంగాన్ని దృష్టిలో ఉంచుకొని సుల్తాన్పూర్లో జేఎన్టీయుకు అనుబంధంగా యూనివర్సిటీ కాలేజ్ ఆఫ్ ఫార్మాసిటికల్ సైన్సెస్ను ఏర్పాటు చేసింది. విద్యార్థులకు సన్నబియ్యంతో భోజనం. రాష్ట్ర వ్యాప్తంగా ఉన్న 28,606 పాఠశాలల్లో చదువుతున్న 25.26 లక్షల మంది విద్యార్థులకు 4,237 హాస్టళ్లు, ఇతర విద్యా సంస్థల్లో 9.77 లక్షల మంది విద్యార్థులకు ప్రభుత్వం సన్నబియ్యంతో భోజనం పెడుతుంది. ఇందుకోసం ప్రతి నెల 21,868 మెట్రిక్ టన్నుల ఫోర్టిఫైడ్ రైస్ మరియు సన్నబియ్యాన్ని సరఫరా చేస్తుంది. భావి పౌరులకు బలవర్ధకమైన ఆహారాన్ని అందించాలనే మంచి మనసుతో ముఖ్యమంత్రి గారు విద్యార్థులకు సన్నబియ్యంతో భోజనాన్ని అందుబాటులోకి తెచ్చారు. దేశంలో సన్నబియ్యంతో విద్యార్థులకు అన్నం పెడుతున్న ఏకైక రాష్ట్రం తెలంగాణ మాత్రమే. మధ్యాహ్న భోజన పథకంలో వంట పని చేసే 54,201 మందికి ఇప్పటి వరకు నెలకు 1,000 రూపాయల పారిశోతకం అందుతున్నది.
గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు గతంలో ఈ సభలో ప్రకటించిన విధంగా వారికి ఇచ్చే పారిశోతకాన్ని నెలకు 3000 కు పెంచామని తెలియజేయడానికి సంతోషిస్తున్నాను. తెలంగాణ విద్యా వికాసం కోసం ప్రభుత్వం విద్యాశాఖ ద్వారానే కాకుండా వ్యాపారం, వైద్యం, అటవీశాఖ, పశు సంవర్ధక శాఖ, మత్స్యశాఖ, కార్మిక శాఖల ద్వారాను ఎస్సీ ఎస్టీ బీసీ మైనారిటీ సంక్షేమ శాఖల ద్వారాను పెద్ద ఎత్తున విద్యపై నిధులు ఖర్చు చేస్తున్నది. విద్యాశాఖలో ఈ బడ్జెట్కు 19093 కోట్లు ప్రతిపాదించడమైనది. వైద్య ఆరోగ్య రంగం దేశంలోకెల్లా అత్యుత్తమమైన వైద్య సేవలు అందిస్తున్న అగ్రగామి రాష్ట్రంగా తెలంగాణ గొప్ప ప్రగతిని సాధించింది. పేద ప్రజలకు ఉత్తమమైన వైద్య సేవలు అందించడంలో తెలంగాణ రాష్ట్రం దేశంలో 3వ స్థానంలో నిలిచిందని నీతి ఆయోగ్ ప్రశంసించింది. రాష్ట్ర ప్రభుత్వం చేసిన కృషి వల్ల 2014లో 92గా ఉన్న మాతృమరణాలు రేటు 2022 నాటికి గణనీయంగా తగ్గి 43కు చేరింది. ఈ రోజు దేశంలో అతి తక్కువ మాతృమరణాలు జరుగుతున్న రాష్ట్రాల్లో తెలంగాణ 3వ స్థానంలో ఉంది. అదే విధంగా శిశు మరణాల రేటు 2014లో 39 ఉండగా ప్రస్తుతం అది 21కి తగ్గింది. ప్రతి లక్ష జనాభాకు 19 ఎంబీబీఎస్ సీట్లతో వైద్య విద్యలో తెలంగాణ దేశంలో ప్రప్రథమ స్థానంలో ఉంది. అదేవిధంగా మెడికల్ పీజీ సీట్లలో ప్రతి లక్ష జనాభాకు 7 సీట్లతో దేశంలో 2వ స్థానంలో ఉంది. రాష్ట్రం ఏర్పడ్డ తొలినాళ్లలో కేవలం 1400 ఆక్సిజన్ బెడ్లు ఉంటే వాటి సంఖ్యను 20 రెట్లు పెంచి 27966 బెడ్లకు చేర్చడం జరిగింది. కంటి వెలుగు సర్వేంద్రియానాం నయనం ప్రధానం అనే ఆర్యోక్తి. చూపు తగ్గితే జీవితం మసగబారిపోతుంది. రాష్ట్రంలో కంటి చూపు సమస్యలతో బాధపడుతున్న వారి కష్టాలు తీర్చడం కోసం ప్రభుత్వం కంటి వెలుగు పథకాన్ని అమలు చేస్తుంది. తొలి దశ విజయస్ఫూర్తితో 2వ దశ కంటి వెలుగు నేత్ర వైద్య శిబిరాలను భారీ ఎత్తున కొనసాగిస్తున్నది. కంటి చూపు సమస్యల నివారణ కోసం రాష్ట్ర వ్యాప్తంగా భారీ ఎత్తున ఉచిత కంటి పరీక్షలు జరిపి కళ్లద్దాలను సైతం అందిస్తున్న కంటి వెలుగు పథకం దేశానికే స్ఫూర్తిదాయకంగా నిలిచింది. 2018లో కంటి వెలుగు కార్యక్రమాన్ని ప్రవేశపెట్టిన తెలంగాణ ప్రభుత్వం 1,54,00,000 మందికి పరీక్షలు నిర్వహించి 40,00,000 పైగా కళ్లద్దాలను పంపిణీ చేసి రికార్డు సృష్టించింది. ఇటీవలే 2వ విడత కంటి వెలుగు కార్యక్రమాన్ని గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి ఆధ్వర్యంలో కేరళ రాష్ట్ర ముఖ్యమంత్రి పినరాయి విజయన్ గారి చేతుల మీదుగా ఖమ్మంలో ప్రారంభించుకున్నాం. ఈ ప్రారంభోత్సవ కార్యక్రమంలో పాల్గొన్న ఢిల్లీ ముఖ్యమంత్రి అరవింద్ కేజ్రీవాల్, పంజాబ్ ముఖ్యమంత్రి భగవత్ సింగ్ మాన్ గారు తమ తమ రాష్ట్రాల్లో కంటి వెలుగు అమలు చేస్తామని ప్రకటించడం మనకు గర్వకారణం.